మోకాల నొప్పులకు ఎటువంటి సర్జరీ లేకుండా ఎపియాన్ పెయిన్ క్లినిక్ అందిస్తున్న అత్యాధునిక చికిత్స. నమస్తే, నా పేరు డాక్టర్ ఎన్ సుబ్రహ్మణ్యం, ఆయుర్వేద స్పెషలిస్ట్, అమృతం ఆయుర్వేదిక్ హాస్పిటల్, హైదరాబాద్. మనకు రాజు రాణి తెలుసు, రాజులు ఎలా ఉంటారు, రాణులు ఎలా ఉంటారు అనే విషయం మనకు తెలుసు. కానీ హెర్బ్స్ అంటే మూలికల్లో మనకు ఆరోగ్యాన్ని ఇచ్చే వాటిలో ఒక రాణి ఉందండి. అందరికీ తెలుసు, కానీ ఎవ్వరూ వాడరు, ఎక్కడో కొద్ది మంది మాత్రమే. మళ్ళీ ఒకవేళ ఎవరైనా వాడితే వాళ్ళు మీరు ఇలా వాడతారా అని వాళ్ళని కించపరుస్తారు కూడా. అదేంటంటే ప్రధానంగా తులసి అండి. మనకు కింగ్ ఆఫ్ ది హెర్బ్స్ అని మీరు ఎక్కడైనా నెట్లో కూడా కొట్టి చూడండి, తులసి వస్తుంది. అంటే ఈ తులసిని వాడుకోవడం చాలామందికి తెలియదు. ఒకటేంటంటే ఎందుకు తులసి కోట పెడతారు, తులసి ఆ కోటని ఎందుకు పూజిస్తారు, ఎందుకు ప్రదక్షిణ చేస్తారు అంటే దీనిలో నుంచి వచ్చే ప్రభావ గుణం, ఔషధ గుణాలు, దానికి ఉన్న చెట్టుకున్న ఆరాని మనం రోజు గనక ప్రదక్షిణ చేస్తున్నట్లయితే దాంతో మనకు చాలా రకాల దోషాలు, మన శరీరంలో వచ్చే ఆరాన్ని శుద్ధి చేస్తుంది. చెడు ఆరాన్ని శుద్ధి చేసి ఈ తులసి ద్వారా వచ్చే ఆరాను మనకు శరీరానికి ఇవ్వడం ద్వారా మనకు చాలా రకాల రోగాలని రాకుండా చేయగలుగుతుంది అనేది ఒక ప్రధానమైన సూత్రం. ఇది బాగా గుర్తుపెట్టుకోండి. అందుకని ఇలాంటి కింగ్ ఆఫ్ హెర్బ్స్ని మీరు ఎప్పుడైనా వాడుకుంటున్నారా? ఎవరైనా వాడకుండా ఉన్నట్లయితే ముందు ఒక పని చేయండి. ఏ వ్యక్తి అయినా సరే, అది ఎవరైనా సరే, ఈ తులసి ఆకులు కనీసం కొన్నైనా మీరు సేకరించుకొని ఇంట్లో ఆరబెట్టి, ఇది ఎక్కడైనా చెట్లో ఉంటే వాటిని, దాంతో తులసిలో చాలా రకాలు ఉన్నాయి. అంటే ఇదేంటండి మీరు ఏ తులసి వాడాలని అడుగుతారు. చూడండి, మీకు తులసి 180 రకాలు ఉన్నాయి. అంటే దీంట్లో మనకు అందుబాటులో ఏంటంటే కృష్ణ తులసి, రామ తులసి అని ఎక్కువగా దొరుకుతుంటుంది. ఇంకా సబ్జా అనేది కూడా అది మనకు తులసి వర్గానికే వస్తుంది. ఇంకోటి పిచ్చి తులసి అని ఒకటి ఉంటుందండి, దానిలోని కూడా కొన్ని గింజల్ని అసలు మనకు కొన్ని రకాల సమస్యల్లో వాడుకోవచ్చు. ఇంకొకటి కుక్క తులసి అని చెప్పని కొన్ని ప్రాంతాల్లో అంటారు, అడవి తులసి అంటారు, వన తులసి, ఇలా రకరకాల పేర్లు ఉన్నాయి. అయితే ఇది చూడండి, మనకు రామ తులసి. అంటే ఇది కృష్ణ తులసిలో ఎరుపు రంగు ఉంటుంది, రామ తులసిలో ఇలా గ్రీన్గా ఉంటుంది. ఈ యొక్క తులసిని మీరు ఆరబెట్టి పొడి చేసుకొని ఆ పొడిని రోజు అంతా పాలలోనో, నీటితోనో, తేనెతోనో, బెల్లంతోనో, నెయ్యితోనో మీరు కనీసం ఒక పావు చెంచా రోజు తిని చూడండి. ఒక 2 నెలలు 3 నెలలు తిని చూడండి, మీ శరీరంలో మీ స్కిన్ను ఎలా మార్పు వస్తుంది. అంటే స్కిన్ అంటే ఇక్కడ అందం గురించి కాదండి, ఇక్కడ అర్థం ఆరోగ్యవంతుడి లక్షణాల్లో చర్మం చాలా ఆకర్షణీయంగా ఉంటుంది. ముందు చాలామందికి ఆరోగ్యవంతుడి లక్షణాలు ఏంటి అర్థం కాదు, తెలియదు కూడా. అంటే మిమ్మల్ని ఎవరిని విమర్శిస్తున్నామని అనుకోకండి, ఎందుకంటే ఇక్కడ ఆరోగ్యానికి సంబంధించిన విజ్ఞానం ఎవరు నేర్చుకోకుండా మంచాన పడేటప్పుడు మాత్రమే ఔషధాలు, లేకపోతే వైద్యులు, డాక్టర్లు ఈ యొక్క ఔషధాలకు సంబంధించిన విధానాలు ఏ పనికి వస్తాయి, ఇలాంటివన్నీ అప్పుడు మాత్రమే గుర్తొస్తున్నాయి. మంచం పట్టేదాకా ఎవ్వరికీ ఇవన్నీ తెలియట్లేదు. ఇంకా నేడు చాలామందికి మంచం పట్టాల్సిన పని లేదు. చాలామంది మంచాన్ని పడే చాలా రోజుల పాటు ఉండి చివరి దశలో వాళ్ళు శరీరం వదిలేస్తుంటారు. నేడు ఆరోగ్యకరంగా ఉండే డాన్స్ వేస్తూనే పైకి వెళ్ళిపోతుండే వాళ్ళు ఉన్నారు, మాట్లాడుతున్నాయి, మీటింగులు చెప్తున్నాయి. ఒక టీవీలో ఒక చోట ఒక యాంకర్ టీవీలో మాట్లాడుతూనే తన అలా పడిపోయి ప్రాణాలు పోయారు. అంటే శరీరం ఎంత బలహీనమైపోయింది అని తెలియడానికి ఒక తార్కాణం. మీరు తులసిని రోజు వాడడం ద్వారా మీకు అనవసరంగా తయారయ్యే కఫం తొలగిస్తుంది. అనవసరంగా ఏం కఫం అండి, అది ఎలా తయారవుతుంది చూడండి. మీరు ముక్కు చీదితే ముక్కులో నుంచి వచ్చే కఫం ఎక్కడి నుంచి వచ్చింది? శ్లేష్మ పదార్థం అంటారు కదా, అది ఎక్కడి నుంచి వచ్చింది? మీ శరీరంలోని సెల్స్ డెడ్ అవ్వడం వల్ల, మీ శరీరంలోని టిష్యూ డెడ్ అవ్వడం వల్ల, మీ శరీరంలో బ్యాక్టీరియా, వైరస్ లాంటివి చేరి అవి మీ శరీరంలోని ఇమ్యూనిటీ కిల్ చేయడం వల్ల వాటి ద్వారా తయారయ్యే మల పదార్థమే ఈ శ్లేష్మ పదార్థం. ఈ శ్లేష్మ పదార్థం మన శరీరంలో ఉంటే మనకు ముఖ్యంగా లంగ్స్లో చూడండి, మనం ఆక్సిజన్ పీల్చుకుంటాం కదా, గాలి పీల్చుకుంటాం, వదులుతాం. మన పీల్చుకున్నప్పుడు మొత్తం శరీరంలోని అన్ని భాగాలకు వెళ్ళి మళ్ళీ రివర్స్ వచ్చేటప్పుడు ఈ యొక్క డెడ్ మెటీరియల్ అంతా తీసుకొచ్చి లంగ్స్లో వదిలిపెడుతుంది. అందుకని లంగ్స్లో ఇవి పేరుకుంటాయి. దానివల్లే మనకు దగ్గు, కఫం లాంటిది వచ్చి అవన్నీ బయటకు వస్తుంటాయి. సో అలాంటి డెడ్ సెల్స్ని తయారు కాకుండా కాపాడగలిగే శక్తి ఈ తులసికి ఉందండి. చూడండి, ఎవరైనా ఒక
ఈ జంతువు కనుక ఏదైనా ఎక్కడైనా చనిపోతే అది తులసి చెట్టులో కనుక పడిపోతే అది దుర్వాసన రాదు తొందరగా. అదే వేరే ఎక్కడైనా పడిపోతే అది కుళ్ళిపోయి దుర్వాసన వస్తుంటుంది. అదే తులసి తోట మీద తులసి చెట్లలో పడిపోతే అది వెంటనే దుర్వాసన రాదు, ఎందుకంటే ఇది ప్రొటెక్ట్ చేస్తుంటుంది. సో అంతటి గుణాలు ఈ తులసికి ఉన్నాయి కాబట్టి ఈ తులసిని వాడుకోండి. ఇంకా మీరు మీ ఇంట్లో డైలీ చిన్నపాటి హెర్బల్ టీ తయారు చేసుకోండి. దానిలో 4 తులసాకులు, అలాగే చూడండి మనకు ఈ మసాలా ఇవి మన ఇంట్లోనే ఉండవే, దాల్చిన చెక్క 1-2 పీసులు వేసుకోవడం, అలాగే మిరియాలు చూడండి మనకు ఇవన్నీ కలిపేసినామండి. ఇక్కడ మిరియాలు, లవంగాలు, ఏలక్కాయలు. టీ పెట్టేటప్పుడు ఇలాచీ టీ అని చెప్పుకుంటుంటారు, అంటే టీలో కలుపుతుంటారు, సాధారణంగా దీని కషాయం తాగరు. అలాగే షాజీరా, ఇవన్నీ కూడా మనకు ఈ మసాలా లాగా వీటిని దంచి పెట్టుకొని రోజు అంత తులసాకులను అలాగేసి కొద్దిగా పసుపు వేసి ఈ మిరియాలు, దాల్చిన చెక్క, షాజీరా, ఏలక్కాయలు, లవంగాలు ఇవన్నీ కొన్ని అంటే మరీ ఎక్కువ వేసుకుంటే మన శరీరంలో ఎక్కువ కఫాన్ని హరించగలిగే గుణం వచ్చినప్పుడు శరీరం వేడి చేస్తుంది. అందుకనే కొంతమందికి వేడి చేస్తుంది, ఇవన్నీ తీసుకుంటే వేడి చేయదని అంటుంటారు. మనకు వేడి అవసరం, అది ఒక లిమిటెడ్గా ఉండాలి. రోజులో ఒక్కసారి దీన్ని తాగినప్పుడు మళ్ళీ మీరు దీని వెంటనే ఏదైనా పదార్థాలు తినకుండా కనీసం ఒక అరగంట గ్యాప్ ఇచ్చుకోవాలి. ముఖ్యంగా వీటిని మసాలాతో మీకు చెప్పాం కదా, తులసి, దాల్చిన చెక్క, లవంగాలు, ఏలక్కాయలు, షాజీరా, మిరియాలు, ఇవి కొన్ని అండి. మిరియాలు అంటే 2 వేయండి ఒక కప్పుకు, అంతకంటే ఎక్కువ వేయద్దు. వీటిని ఈ బిర్యానీ ఆకు మీకు తెలుసు కదా, దీన్ని ఆకుపత్రి అంటారు. ఈ ఆకుపత్రిని ఒక ముక్క వేసి దీన్ని మీరు కషాయంలాగా చేసి దాన్ని వడపోసుకొని దానికి పాలు కలపకుండా తేనె కానీ బెల్లం కానీ కలుపుకొని కొద్దిగా పుదీనా చల్లుకోండి దాని మీద. మంచి టేస్టీగా హెర్బల్ టీ చాలా అద్భుతంగా ఉంటుంది. ఇది రోజు మీరు తీసుకుంటున్నట్లయితే మీ లంగ్స్లో కఫం పేరకుండా వాటన్నిటిని బయటికి పంపిస్తుంది. అలాగే ఈ డెడ్ సెల్స్ తయారు కాకుండా కాపాడగలుగుతాయి. మీకు ఈ రెస్పిరేటరీ డిజార్డర్స్ అనేవి రాకుండా కాపాడగలుగుతుంది. ఇంత మంచి దాన్ని మీరు ఉపయోగించుకోవాలి. నేడు చాలామంది అస్తమాకు మందులు వాడుకోవడం, పఫ్లు కొట్టుకోవడం, ఇలా రకరకాల ఇన్హేలర్స్ వాడుతుండడం, నిత్యం టాబ్లెట్స్ వేసుకోవడం, నిత్య రోగులుగా జీవించే వాళ్ళు ఉన్నారు. ఇలాంటి వాడుకుంటూ ఆయుర్వేద వైద్యుల పర్యవేక్షణలో శాశ్వత నివారణ అవ్వడానికి కూడా కొన్ని రకాల ఔషధాలు అద్భుతంగా ఉన్నాయి. వాటిని మీరు వాడుకోవడం ద్వారా, అంటే వైద్యుల పర్యవేక్షణలో తీసుకోవాలండి, వాటిని మీరు తీసుకుంటున్నట్లయితే మీకు ఈ బ్రాంకైటిస్ కానీ, అస్తమా కానీ, అలర్జిక్ రైటిస్ కానీ, సైనసైటిస్ కానీ ఇలాంటివి లేకుండా శాశ్వత పరిష్కారం చేసుకోవచ్చు. శ్వాసకోశ సంబంధ వ్యాధులు అనేవి లేకుండా చేసుకోవచ్చు. ఇంత మంచి ఔషధాలు మన గృహంలో ఉన్నాయి, ఆయుర్వేద వైద్యశాస్త్రంలో ఉన్నాయి, శాశ్వత నివారణ ఏవి కూడా ఉన్నాయి. కాబట్టి వైద్యుల పరీక్షల్లో కొంతవరకు మీరు వీటి విజ్ఞానం తీసుకోవడం ద్వారా మీరు మరింత ఆరోగ్యవంతులుగా కావచ్చు. మీకు ఇతర వివరాలకు కానీ కన్సల్టేషన్ కావాలనుకుంటే నా ఫోన్ నంబర్ 92465651993లో సంప్రదించండి. నమస్తే.